ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. Hare Krishna, Krishna, Hare Hare Krishna, Krishna, Krishna Krishna Krishna, Krishna, Hare Hare Hare, Hare, Hare Hare Rama, Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare Hare, Hare, Hare Rama, Hare Hare Rama, Rama, Rama Rama, Hare Hare. హరే కృష్ణ. సునిన్న హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరిదాస్ ఠాకూరు మరి ఏ రకంగా ఈవిడ ఒక నర్తకి, ఈ రామచంద్ర ఖాన్ అని ఆయన పంపించిన నర్తకికి ఏ రకంగా ఆవిడ జీవితాన్ని మార్చివేసింది, ఆవిడ చివరికి ఎలా భక్తురాలైపోయింది చూసాము. తర్వాత రామచంద్ర ఖాన్ గారికి కూడా మరి ఎవరు చేసిన పాపం వాళ్ళం అనుభవించాలి కాబట్టి ఎవరమైనా, మరి ఆయన ఇలాంటి భక్తుడికి చేసినటువంటి పాపానికి మరి ఆయనకు కూడా ఇట్లా ఇంటి నుంచి బయటకు వెళ్ళిపోయే స్థితి, అంటే పన్నులు అవి కూడా ఆయన కట్టకుండా మరి ప్రభుత్వాన్ని కూడా కొంచెం ఆ రకంగా ఆయన మోసం చేయడం జరిగింది. కాబట్టి ఆయన యొక్క కర్మలకు మరి శిక్షగా ఆయనను మరి కుటుంబాన్ని కూడా వాళ్ళు ప్రభుత్వం వారు ఇల్లు అది జప్తు చేసి పంపించడం జరిగింది. అది నిన్న చూసాము. ఆ తరువాత రఘునాథ దాస, ఎవరు రఘునాథ దాస, ఎవరైనా చెప్పగలరా? చైతన్య మహాప్రభు యొక్క 6 గోస్వాముల్లో ఒకరు. వెరీ గుడ్, వెరీ గుడ్. షడ్గోస్వాముల్లో ఒకరు. సో ఆయన ఎవరి కుమారుడు అంటే గోవర్ధన మజుందార్ అని ఒక ఆయన ఉండేవాడు, ఆయన యొక్క కుమారుడు. ఆ తర్వాత ఈయనే మరి ఈ రఘునాథ దాసే తర్వాత గోస్వామి అవ్వడం. అతను ఆ టైంలో ఈ రఘునాథ దాస్ ఒక చిన్న పిల్లవాడు, ఇంకా కుర్రవాడు. సో రోజు హరిదాస్ ఠాకూర్ గారి దగ్గరికి వస్తూ ఉండేవాడు అనమాట. సో హరిదాస్ ఠాకూర్ చాలా ప్రేమగా ఉంటూ ఉండేవాడు ఈ కుర్రవాడి పట్ల. అలాగే ఇంతటి ఆయన గొప్ప వైష్ణవుడు కాబట్టి ఆయన కరుణతో మరి అంత ఆదరాన్ని ఆయన చూపించడంతో తరువాత ఈయన అంటే వైష్ణవుల ఆశీర్వాద బలం, అక్కడ వైష్ణవుడు ఎవరు? హరిదాస్ ఠాకూర్. సో ఆయన యొక్క ఆశీర్వాద బలంతో చివరికి చైతన్య మహాప్రభు పాదాలను చేరుకోగల అదృష్టం ఈ రఘునాథ దాసులకు లభించింది అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. ఇక్కడ మనం హిరణ్యుడు గోవర్ధనుడు అని ఇద్దరు, వాళ్ళ ఇళ్లలో మరి ఈ గోవర్ధనుడు కుమారుడే ఈ రఘునాథ దాస్. సో హిరణ్య అనే ఆయన ఈ గోవర్ధన వీళ్ళ ఇళ్లలో హరిదాస్ ఠాకూరు ఆయన భగవంతుని గురించి చెప్తూ ఉండేవారు కథలు అందరికీ కూడా. సో ఈ ఈ ఈ విషయం ఈ అద్భుతమైన కథను మీరు వినండి అంటూ
ఈ గ్రంథకర్త ఏం చెప్తున్నారంటే, ఒకరోజు బలరామాచార్యులు హరిదాస్ ఠాకూర్ని ఇలా ఒక సభ ఉన్నది, గోవర్ధనుడు, హిరణ్యుడు, మజుమదారస్ అనే అతను, వీళ్ళంతా ఏదో సభ పెట్టారు, మీరు రావాల్సింది అని చెప్పి ఈ బలరామాచార్యులు హరిదాస్ ఠాకూర్ని ఆ సభకు తీసుకువెళ్ళడం జరుగుతుంది. అక్కడ హరిదాస్ ఠాకూర్ని చూసి ఈ అన్నదమ్ములు ఇద్దరు కూడా, ఈ హిరణ్యుడు, గోవర్ధనుడు ఇద్దరు వెంటనే లేచి ఆయన పాదాభివందనం చేసి ఆయనకు ఒక ఆసనం చూపించడం అది చేసి మర్యాద చేయడం జరుగుతుంది. అక్కడ ఇంకా చాలా మంది పెద్ద పెద్ద విద్వాంసులు, బ్రాహ్మణులు, మరి పెద్ద పెద్ద నగరంలో ఉన్న ప్రముఖులు వీళ్ళంతా ఉన్నారు ఆ సభలో. ఈ ఇద్దరు అన్నదమ్ములు కూడా చాలా విద్వాంసులు, అంటే వేదాలు ఇవన్నీ, ఆ తర్వాత ఎంతో చదువుకున్న వాళ్ళు వీళ్ళు కూడా. సో అందరూ కూడా హరిదాస్ ఠాకూర్ యొక్క గొప్పతనాన్ని 1000 నోళ్ళు కొనియాడినట్లుగా ఒక్కొక్కరు ఎంతగానో ఆయన యొక్క గొప్ప లక్షణాలన్నిటినీ వర్ణించడం మొదలుపెట్టారు. ఇది విని ఈ అన్నదమ్ములు ఇద్దరు కూడా చాలా సంతోషించారు. ఎందుకు ఈ పెద్ద పెద్ద విద్వాంసులు, పెద్ద పెద్ద వ్యక్తులు అందరూ ఇలా హరిదాస్ ఠాకూర్ వారిని పొగుడుతున్నారు, ఆయన గురించి పొగడమే కాదు, ఉన్న విషయమే, ఇలా ఆయన యొక్క గొప్ప లక్షణాలన్నిటినీ కూడా వీళ్ళు వర్ణిస్తున్నారని వీళ్ళు చాలా సంతోషించారు. అయితే కొంతమంది ఇలా భగవన్నామం జపించడం వల్ల మన పాపాలన్నీ కూడా ప్రక్షాళితమవుతాయి అని ఒకరు అన్నారు, కొంతమంది అన్నారు. అప్పుడు హరిదాస్ ఠాకూరు ఈ 2 వరాలు కూడా మరి హరినామం జపించడం వల్ల వచ్చేవి కాదు, హరినామం జపిస్తే ఏ తప్పు పాపం లేకుండా భగవంతుడి పట్ల ప్రేమ, ఆయన పాద పద్మాల పట్ల భక్తి, ఆయన పట్ల ప్రేమ పెరుగుతుంది. అంటే పాప ప్రక్షాళనం కాదు మనకి భగవన్నామం అంటే, అయితే అవ్వచ్చు, కానీ దానికోసం కాదు మనం చేసేది, అది కాదు అక్కడ ముఖ్యమైన పాయింట్ ఏమిటి అంటే, మనం ఇలా నామజపం చేసినప్పుడు భగవంతుడి పట్ల మనకి అనన్య భక్తి పెంపొందుతుంది, భగవంతుడి పాద పద్మాల మీద భక్తి ఏర్పడుతుంది అని చెప్పి ఆయన చెప్తూ, మరి ఎవరైతే నిజంగా ఆనందంతో, భక్తితో, తృప్తితో ఈ నామాన్ని జపిస్తూ ఉంటారో, ఎంతో ప్రియమైన భగవంతుడి నామాన్ని, మరి అతను ఎలాంటి భావభక్తి స్థితిలోకి వెళ్ళిపోతాడు. గట్టిగా ఆ నామాన్ని జపిస్తూ ఉంటాడు, ఒక్కొక్కసారి నవ్వుతూ, ఒక్కొక్కసారి ఏడుస్తూ, ఒక్కొక్కసారి తట్టుకోలేనంత తన్మయత్వంతో, బయట వాళ్ళు చూసేవాళ్ళు ఏమనుకుంటున్నారనేటటువంటి సంకోచం కూడా ఆ భక్తుడికి ఉండదు, ఎందుకంటే అతను అంతగా ఆ తన్మయత్వంలో మునిగిపోయి ఉంటాడు అని చెప్పి చెప్తూ, ఈ మన యొక్క ఈ పాపభరితమైన జీవితాన్ని నుంచి ముక్తి, ఆ తరువాత మరి అన్నీ కూడా ఈ నామం వల్లే వస్తాయి అని చెప్పి ఆయన ఈ నామం గురించి చెప్పడం జరిగింది. తెల్లవారుజామున వచ్చే సూర్యరశ్మి లాంటిది ఈ నామం వల్ల మనకు వచ్చేటటువంటి లాభం. మరి ఈ సూర్యుడు ఉదయించిన వెంటనే ఏ రకంగా అయితే, మరి తెల్లవారుజామున ఎప్పుడైతే సూర్యుడు ఉదయిస్తాడో ఆ చీకటంతా కూడా వెళ్ళిపోతుంది. మరి ఎంతో అంతటా ఒక సముద్రంలాగా వ్యాపించి ఉంటుంది కదా చీకటి, ఆ చీకటి అంతా కూడా ఎలా వెళ్ళిపోతుందో సూర్యుడు ఉదయించగానే, అలా ఈ భగవన్నామాన్ని కనుక మనం పాపం లేకుండా, అంటే నామం పర్ఫెక్ట్ గా ఉండడం కాదు, అసలు ముందు నువ్వు భక్తిభావంతో పలకడం అన్నది పాపం లేకుండా, అంటే భక్తిభావంతో పలకడం, సిన్సియర్గా పలికినప్పుడు మరి మన యొక్క పూర్వజన్మ పాపాలు, బంధాలు, పాప ఫలితాలే కాకుండా మరి మనకి భగవత్ ప్రాప్తి కూడా వస్తుంది. అన్నిటికంటే ఈ ప్రపంచంలో అత్యంత శుభకరమైనది ఏది అంటే ఈ భగవన్నామం యొక్క వైభవమే అని చెప్పి ఆయన పలికి, ఇంకా హరిదాస్ ఠాకూరు గొప్ప గొప్ప విద్వాంసులారా, మరి నేను ఇప్పుడు చెప్పిన శ్లోకం యొక్క అర్థాన్ని చెప్పండి. సూర్యుడు ఉదయించినప్పుడు అది సూర్యుడు ఇంకా మనకు కనిపించక ముందే, ఉదయిస్తూ ఉండగానే మనకి చీకటి పోతుంది కదా, సూర్యోదయం కంప్లీట్ గా మనకి సూర్యుడు కనిపించేదాకా ఉండక్కర్లా,
మనకి తెల్లవారుజామున అవుతోంది, వెలుగు వస్తోంది అంటే ఇంకా సూర్యుడు కనిపించడు, ఇంకా మనకు కనిపించే టైంకి బాగా బ్రైట్ గా ఉంటుంది. సో ఆయన ఉదయిస్తుండగానే చీకటంతా వెళ్ళిపోతుంది. ఇక కొంచెం సూర్యుడు మనకు కనిపించినా కూడా ఏ రకంగా అయితే దొంగలు, దయ్యాలు, భూతాలు కూడా భయపడి వెళ్ళిపోతాయి. అవన్నీ మరి ఉండేది ఎక్కడ? చీకట్లో ఉంటాయి అవన్నీ. కాబట్టి సూర్యుడు నిజంగా ఉదయించినప్పుడు ఇక అన్నీ కూడా మనకి ఇంకా బ్రైట్ గా కనిపిస్తుంది. అలాగే మరి అందరూ ఎవరి పనులు వాళ్ళు చేసుకుంటూ పోతాం తెల్లవారి సూర్యుడు ఉదయించిన తరువాత. అలాగే ఎప్పుడైతే మొట్టమొదటగా మనం భగవన్నామాన్ని ఇలా ప్రేమతో జపించగలుగుతాము, భక్తితో, అప్పుడు మన యొక్క పాపాలన్నీ కూడా వెంటనే ప్రక్షాళితం అవ్వడమే కాకుండా మరి భగవంతుడి యొక్క పాదాల వైపుకు మనం మళ్ళడం జరుగుతుంది మన దృష్టి అని చెప్పి ఆయన మళ్ళీ చెప్పడం. లిబరేషన్ అంటే ఎప్పుడొస్తుంది అంటే ఈ విముక్తి అనేది మనం ఈ మేలుకొల్పు మనకు వచ్చినప్పుడు. ఏది మేలుకొల్పు ఎలా వస్తుంది అంటే ఇలా భక్తితో ఈ భగవన్నామాన్ని జపించినప్పుడు మనకి ఆ మేలుకొల్పు దేని వైపు? భగవంతుడి వైపు, ఆయన మీద భక్తి, ఆయన మీద ప్రేమ పెంపొందేటటువంటి మేలుకొల్పు వస్తుంది. సో భగవంతుడి మీద అటువంటి భావమే మనకి విముక్తికి కారణం. అంటే అటువంటి ఆ ప్రేమ ఎలాంటిది అంటే మనం ఇంతకు ముందు కూడా చెప్పుకున్నాం, భగవత్ ప్రేమ కలగాలి అంటే భగవత్ ప్రేమ ఎలాంటిది? నిష్కల్మషమైనది, శుద్ధమైనది, కల్మషం లేనిది. కల్మషం అంటే ఏమిటి? రాగాలు, ద్వేషాలు, రాగద్వేషాతీతమైన ప్రేమ భగవత్ ప్రేమ. అటువంటి ప్రేమ డెవలప్ అవ్వాలి అంటే ఇలా మరి ప్రేమతో భగవన్నామాన్ని జపిస్తే మనం ఆ రకంగా మరి భగవత్ ప్రేమను పెంపొందించుకుని అది మరి విముక్తికి కానీ భగవంతుడి యొక్క ధామానికి కానీ అర్హత. సో అది చెప్తూ అజామిళుడు మరి అసలు అనుకోకుండా కూడా ప్రేమతో పిలిచాడు నారాయణ అంటూ, తన కొడుకు కాబట్టి. కాబట్టి అతనికే మరి ఆధ్యాత్మికం వచ్చినప్పుడు ఇంకా ఈ నామాన్ని నమ్మకంతో భక్తితో పలికేవాడి విషయం ఇంకా చెప్పేదే ఉంది అని చెప్పి అలా తప్పనిసరిగా ఇటువంటి శుద్ధ భక్తుడు విముక్తి భగవంతుడు తప్పనిసరిగా ఇస్తారు అని చెప్పి నా శ్లోకాలన్నీ కూడా సాలోక్యం, సాష్టి, సారూప్యం, సామీప్యం ఇవన్నీ కాదు, నా శ్లోకాలు ఇవేమీ చెప్పవు అని చెప్పి చెప్తూ, అంటే ఇవన్నీ మనకి వచ్చినా కూడా మనం ఇది కాదు కావాల్సింది, మరి మనకు కావాల్సింది ఏమిటి అంటే ఈ భక్తి భావంలో ఉండటమే. భగవంతుడు సాలోక్యం అని, సాష్టి ఆయన యొక్క ఐశ్వర్యం అని, స్వరూపం, సామీప్యం కూడా కాదు. మనకు కావాల్సింది ఏమిటంటే భగవద్భక్తిలో మునిగి తేలడం, ఆ భక్తి రసానందంలో మునిగి భక్తి రసామృతంలో మనం ఓలలాడటమే భక్తుడికి కావలసినది. అంతకు మించి భక్తుడు ఇంకేది కూడా, అంతకు మించిన ఆనందం ఈ భక్తుడికి ఇంకా ఏది లేదు. అంటే ఆ నిత్య శుద్ధ భక్తి స్టేజే మరి పర్మనెంట్ ఆనందం, అదే సచ్చితానందం, బ్రహ్మానందం, నిత్యానందం, మహదానందం, ఏది వచ్చినా తరగని ఆనందం. కాబట్టి అది భక్తుడు ఆనందించే ఆనందం అని చెప్పి చెప్పడం. ఆ తర్వాత హిరణ్యుడు, గోవర్ధన వాళ్ళ ఇళ్లలో అక్కడ గోపాల చక్రవర్తి అని ఒక ట్యాక్స్ ఆఫీసర్ గారు ఉండేవారు. ఆ గోపాల చక్రవర్తి బెంగాల్లో ఆయన నివాసం. ఆయన ట్యాక్స్ కలెక్టర్గా మరి చాలా ఒక 12 లక్షల వరకు ఆయన వసూలు చేస్తూ ఉండేవాడు అనమాట. అంత పెద్ద ఏరియాకి ఆయన ట్యాక్స్ కలెక్టర్గా ఉంటూ ఉండేవాడు. మనిషి కూడా ఆయన ఆజానుబాహుడు, చదువుకున్నవాడు, కొంచెం కొద్దిగా వయసులో కూడా ఉన్నవాడు. అయితే అతనికి ఈయన చెప్పిన విషయం పెద్దగా నచ్చలేదు. ఏది? ఈ నామం పలికినంత మాత్రాన మనకి మోక్షం వస్తుందా అనేది అతనికి నచ్చల ఆ మాట. సో ఈ గోపాల చక్రవర్తి కొద్దిగా కోపంతో ఇక్కడ చదువుకున్న వాళ్ళు చాలా మంది ఉన్నారు, ఈయన చెప్పిన విషయం ఏమిటి? ఎన్నో జన్మల అనంతరం
మనం ఈ భగవంతుడి గురించి సత్యాన్ని గురించి తెలుసుకున్నప్పుడు తెలుసుకుని కూడా ఇంకా మనకి ముక్తి రాకపోవచ్చు, ఎన్నెన్నో జన్మలు పొంది. అయినా ఈయనేమంటున్నాడు, ఊరికినే మనం ఈ నామాన్ని పలికితే చాలు వచ్చేస్తుంది ముక్తి అంటున్నాడు. మనం ఎన్నెన్నో జన్మల తర్వాత ఎన్నెన్నో చదివి వేదాలు ఈ జ్ఞానం అయినా కూడా ఎప్పుడొస్తుందో కరెక్ట్గా మనకి తెలియదు. అలాంటిది నామజపం చేస్తే చాలు మోక్షం వచ్చేస్తుందని ఈయన అంటున్నాడు అని ఆయన అన్నప్పుడు హరిదాస్ ఠాకూరు నీకెందుకు సందేహంగా ఉంది, ఈ మన శాస్త్రాలన్నీ కూడా ఈ నామజపాన్ని నువ్వు భక్తితో జపిస్తే నీకు తప్పకుండా నీకు విముక్తి వస్తుంది అని చెప్తున్నాయి కదా. ఎవరైతే ఈ భక్తి భావంలో మరి ఇలా మునిగి తేలుతారో వాళ్ళకి అసలు ఈ విముక్తి మీద ఉండదు అని చెప్తున్నారు ఆయన. కాబట్టి శుద్ధ భక్తులు ఎప్పుడు విముక్తి కోసం వాళ్ళు ప్రాకులాడరు, వాళ్ళ భక్తి కోసమే ప్రాకులాడతారు, భక్తిలో మునిగి తేలాలని వాళ్ళు అనుకుంటారు అని చెప్పడం చేశాడు ఈయన హరిదాస్ ఠాకూర్. అని చివరికి భగవంతుడా, నేను నిన్ను స్వయంగా చూశాను, నా దివ్యమైన ఆనందం ఎలా ఉంది అంటే ఒక సముద్రం, భక్తి రసామృతంలాగా ఉంది నాకు, అది పెద్ద సముద్రం లాగా. నేను ఆ సముద్రంలో ఉన్నాను, ఆ భక్తి అనేటటువంటి సాగరంలో. మరి మిగిలిన వాళ్ళంతా ఇప్పుడు నాకు అర్థమవుతోంది ఏమిటి అంటే, అందరూ ఎంతో సంతోషంలో ఉంటున్నాము, బ్రహ్మానందంలో ఉంటున్నాము అనుకుంటున్నారు. అది ఎలాంటిది అంటే ఒక చిన్న దూడ గనక ఒక చిన్న నీటి గుంటలో గనక కాలు వేసే అంత చిన్న గుంటలో నీరు లాంటిది నేనున్న సముద్రంతో పోలిస్తే నాకు అలా కనిపిస్తోంది. వీళ్ళందరూ పొందే ఆనందం నాకు ఎలా ఉంది అంటే, నేనేమో ఇంతటి ఆనందమైన సముద్రంలో, భక్తి సముద్రంలో నేనుంటే వాళ్ళు ఒక చిన్న నీట గుంటిలో ఉన్నట్లుగా నాకు అనిపిస్తోంది భగవాన్ అంటూ ఆయన ఒక ప్రార్థన భగవంతుడికి కూడా చేశారు. అప్పుడు గోపాల చక్రవర్తి ఎవరైతే ఇది ఈ నామ భాష వల్ల విముక్తి పొందలేకపోతే మరి నేను మీ యొక్క ముక్కు కొయ్యడం ఏదో చేస్తానన్నట్లుగా ఆయన చెప్పడం జరిగింది. అప్పుడు హరిదాస్ ఠాకూరు సరే ఈ సవాలుకి ఆయన ఒప్పుకుని నామంతో గనక విముక్తి లభించకపోతే తప్పనిసరిగా నా ముక్కును మీరు ఈ రకంగా చేయవచ్చు అని ఆయన చెప్తారు. అయితే అక్కడ చేరిన వాళ్ళంతా ఇది విని చాలా ఆందోళన పడి వాళ్ళంతా కూడా కొంచెం అందరూ కొద్దిగా అరవడం, ఇదంతా ఏమిటి గొడవ అన్నట్లుగా ఒక చిన్న అలజడి రేకెత్తిందన్నమాట అక్కడ. అప్పుడు వీళ్ళంతా ఈ హిరణ్యుడును గోవర్ధన ముజుందారు వీళ్ళిద్దరూ కూడా వెళ్ళి ఆ ట్యాక్స్ కలెక్టర్ ఈ గోపాల చక్రవర్తి మాట అనడంతో తప్పుగా మాట్లాడాడు కదా, మరి రాకపోతే మిమ్మల్ని ఇలా చేస్తాను అని పెద్దవాడని కూడా చూడకుండా ఆయన అన్నాడు. కాబట్టి వీళ్ళిద్దరూ వెళ్ళి ఆయన కొద్దిగా మందలించడం, శిక్షించడం అంటే ఆపడం జరిగింది. ఆ తర్వాత బలరామాచార్యులని పూజారి గారు ఉన్నారు, ఆయనే కదా హరిదాస్ ఠాకూర్ని ఇక్కడికి తీసుకొచ్చింది. ఆయన కూడా ఈ గోపాల చక్రవర్తి అనే కలెక్టర్ని కోప్పడడం, ఇంత తప్పుగా నువ్వు మాట్లాడటం ఏంటి, నీకు భగవంతుడి భక్తి గురించి నీకేం తెలుసు, నువ్వు ఈ రకంగా మాట్లాడుతున్నావు, ఇంత పెద్ద భక్తుడిని నీవు ఇలా అవమానిస్తావా, ఇది నీ చాలా పాపం, నీకు మంచిది కాదు అని చెప్పి ఆయన కూడా కోప్పట్టడం జరిగింది. తర్వాత హరిదాస్ ఠాకూర్ గారు లేచి వెళ్ళడానికి బయలుదేరారు. ఈ ముజుందార్లు అందరూ కూడా వాళ్ళు ఈ గోపాల చక్రవర్తి గారి గురువులు వాళ్ళందరూ కూడా ఆయన్ని బయటికి పంపించేయడం జరిగింది సభ నుంచి. ఈ రకంగా మాట్లాడి మరి సభకు వచ్చిన ఈ పెద్ద మనిషిని భక్తుల్ని అవమానించాడని. ఆ తర్వాత మిగిలిన వాళ్ళందరూ కూడా ఆయన పాదాల దగ్గర పడి క్షమించమని అడిగారు. ఇట్లా అవమానించారు, ఇట్లా మా సభకు వచ్చిన వాడు, దయచేసి ఈ అపరాధానికి మన్నించమన్నట్లుగా వాళ్ళు ఆయన పాదాల దగ్గర పెడితే వెంటనే హరిదాస్ ఠాకూర్ చాలా తీయనైనటువంటి గొంతు ఆయన, ఇదంతా మీ తప్పేమీ కాదు, ఇలా అలా పలికిన ఆ తెలివి తక్కువగా పలికాడు ఈ బ్రాహ్మణ కురవాడు, అది అతనిది తప్పులేదు, ఎందుకంటే అతనికి తెలిసిన నాలెడ్జ్ ఇదే, అందుకని అతను ఆ రకంగా చెప్పాడు.
చాలా మందికి మరి భగవన్నామంలో ఉన్న మహత్యం తెలియదు. కాబట్టి అతను కూడా ఈ నామం యొక్క మహత్యాన్ని తెలుసుకోలేకపోతున్నాడు. కాబట్టి మీరంతా వెళ్ళండి, భగవంతుడు ఆశీర్వాదం మీ అందరికీ ఉంటుంది, నాన్నేదో అతను అవమానించాడని మీరెవరు బాధపడవద్దు అని చెప్పి ఆయన అందరినీ పంపించేసిన తర్వాత అందరూ వెళ్ళిపోతారు. ఇక గోపాల్ చక్రవర్తి నా ట్యాక్స్ కలెక్టర్ని ఇక మళ్ళీ రావద్దు అని చెప్పి వీళ్ళంతా చెప్పడం జరిగింది. ఆ తర్వాత 3 రోజుల తర్వాత ఆ బ్రాహ్మణుడికి మరి క్షయవ వ్యాధి వచ్చింది అని చెప్పి, కుష్టు వ్యాధి, యాక్చువల్లీ లెప్రసీ అని చెప్పి తెలుస్తుంది అనమాట. ఆ తర్వాత ఆ వ్యాధి వల్ల ముక్కు కూడా బాగా పైకి ఉబ్బడం జరిగింది. ఆ తర్వాత అది కొద్దిగా మరి లెప్రసీ వచ్చినప్పుడు, అది ఎక్కువగా వచ్చినప్పుడు చేతులు, వేళ్ళు, పాదాల వేళ్ళు అవి కూడా కట్ అయిపోతాయని చెప్తారు. సో అలా అతనికి ఎక్కువగా ముక్కు దగ్గర వచ్చి ఆ ముక్కు భాగం కూడా పోవడం జరిగిందట. సో ఆయన మరి ఆ కుర్రవాడు కొంచెం వయసులో ఉన్నాడు కలెక్టర్ అని చెప్పారు కదా, మరి అందమైన వేళ్ళు అవన్నీ ఉండేయట. మరి అవన్నీ కూడా ఈ వ్యాధి వల్ల ఇలా మెల్లగా కరిగిపోవడం జరిగింది. ఇది చూసి గోపాల్ చక్రవర్తి పరిస్థితి చూసి అందరూ కూడా ఆశ్చర్యపోయారనమాట, ఇలా జరిగిందని. సో అందరూ ఇక అంటే భక్తుల్ని దూషించినప్పుడు తప్పుగా మాట్లాడటం అనేది పాపం అన్నదానికి ఇదొక ఉదాహరణగా మనకు కనిపిస్తోంది. సో ఇది చూసి అందరూ కూడా మరి ఇలాంటి వాడు ఇట్లా 12 లక్షలు సిస్టు కలెక్ట్ చేసే పెద్ద పొజిషన్లో ఉన్నాడు. ఆ రోజుల్లో మరి 12 లక్షలు అంటే ఎంత పెద్ద అమౌంట్ మనం ఊహించుకోవచ్చు. అలా మరి వయసులో ఉండి చదువుకున్నవాడు అట్లా అయిపోయాడు అని వీళ్ళంతా ఆశ్చర్యపోయి, ఇది ఎందుకంటే అతను చేసిన తప్పుకేను ఈ రకమైన శిక్ష పడింది అని ఇక వాళ్ళు అర్థం చేసుకుని ఇక హరిదాస్ ఠాకూర్ని వాళ్ళు అందరూ కూడా వెళ్ళి నమస్కరించడం. అది అంటే ఆయన హరిదాస్ ఠాకూర్ ఏదో చేశారని కాదు, ఆయన ఏమి చేయలేదు. ఆయన పాపం అంత ఎవరి తప్పు లేదని ఆయన చెప్పి ఆయన వెళ్ళిపోయారు. నా గురించి మీరంతా బాధపడద్దని కూడా చెప్పారు. ఎవరి పాపానికి వాళ్ళమే మరి బాధ్యులం అవుతాం కదా. సో అది ఇక్కడ జరిగిన విషయం. సో అది అసలు శుద్ధ భక్తుల లక్షణమే ఏమిటి అంటే, ఎలాంటి తప్పైనా ఎవరిదైనా వాళ్ళని క్షమిస్తారు. అది శుద్ధ భక్తుల లక్షణం. మనమేమో ఎవరైనా ఏదైనా ఒక చిన్న మాట అంటేనే మనకి వెంటనే కోపం వచ్చేస్తుంది, బాధ వస్తుంది, అన్నీ వచ్చేస్తాయి. కానీ వాళ్ళు ఎంతటి అవమానం, అందుకే మానాపమానయో సమశత్రౌచ మిత్రౌచ అని మనం శుద్ధ భక్తుల లక్షణాల్లో చూస్తాం. కాబట్టి శుద్ధ భక్తులు మరి ఎవరైనా వాళ్ళని అవమానించినా ఒకటే, వాళ్ళని సింహాసనం మీద కూర్చోబెట్టినా ఒకటే, వాళ్ళకి కిందకు తోసినా ఒకటే. సో కాబట్టి శుద్ధ భక్తులకు అదేది ఉండదు. కానీ భగవంతుడు మరి భక్తుల్ని అవమానిస్తే భగవంతుడు మరి ఊరుకోరు అని చెప్పి చెప్తున్నారు. అసలు కర్మ సిద్ధాంతం ప్రకారం కూడా మరి ఎవరు చేసిన పాపం వాళ్ళు అనుభవించాలి, అంతే కదా. సో అది ఇక్కడ పాయింట్. సో హరిదాస్ ఠాకూరు చాలా బాధపడ్డారు. ఏది ఈ వార్త విని, ఇలా ఈ గోపాల్ చక్రవర్తికి ఈ వ్యాధి రావడం, ఇలా జరగడం అని. ఆ తర్వాత ఈ బలరామాచార్యులకి, ఈ మజుందారు పూజారి గారికి చెప్పి ఆయన శాంతిపురం అద్వైతాచార్యుల ఇంటికి వెళ్ళడం జరిగిందనమాట. సో అక్కడ అద్వైతాచార్యులు హరిదాస్ ఠాకూర్ని చాలా ప్రేమతో ఆయన ఇంటికి ఆహ్వానించి ఆయనకు ఆలింగనం చేసుకుని మరి అన్నీ చేసి అక్కడ గంగానది ఒడ్డులో మరి ఆయనకు ఒక ఆశ్రమాన్ని కూడా కట్టించి అప్పుడు కట్టించి శ్రీమద్ భాగవతం, భగవద్గీత ఇవన్నీ కూడా వాటి నిజమైన అంతరార్థాన్ని చెప్పడం జరిగింది అద్వైతాచార్యులు హరిదాస్ ఠాకూర్కి. సో హరిదాస్ ఠాకూర్ రోజు మరి అద్వైతాచార్యుల ఇంట్లో అలాగే భోజనాన్ని ప్రసాదం స్వీకరిస్తూ మరి ఇద్దరిని కలుసుకుంటూ వీళ్ళిలా భగవంతుడి గురించి, భాగవతం, భగవద్గీతల గురించి చర్చించుకుంటూ ఉండేవారు. అప్పుడు అద్వైతాచార్యులతో ఈయన ఒకరోజు, నీకు నేను ఏదో ఒకటి గౌరవార్థం ఇవ్వాలనుకుంటున్నాను, రోజు మీ ఇంట్లో మరి నేను భోజనం చేస్తున్నాను, మరి దీని అర్థం ఏమిటి, నువ్వేమో గొప్ప గొప్ప బ్రాహ్మణులు, గౌరవమైన వ్యక్తులు, వాళ్ళందరితో ఉండేవాడివి, నేనేమో ఏదో చిన్న కులం వాడిని, మరి నువ్వు ఇలా ప్రవర్తించడం కూడా
చాలా అసాధారణం. సామాన్యంగా మరి నీ స్థితిలో ఉన్నవాడు నాలాంటి వాడికి ఇంత సేవ చేయడం అనేది చాలా చెప్పుకోదగ్గ విషయం, అసాధారణం. కాబట్టి నాకు ఒక్కొక్కసారి నీ అంత పెద్దవాళ్ళతో మాట్లాడటానికి కూడా నాకు భయం వేస్తుంది. కాబట్టి నన్ను ఈ సంఘం నుంచి కొంచెం ఈ భయం నుంచి నన్ను తప్పించు అని చెప్పి హరిదాస్ ఠాకూర్ అన్నప్పుడు, నువ్వు భయపడకు, నేను ఈ వేదాలు అంటే నువ్వు నాలాంటి వాళ్ళతో కలవకూడదని వేదాలు లాంటివి చెప్తాయి, నేను తక్కువ కులం కాబట్టి నువ్వు కలుస్తున్నావు, అందరూ మరి నా మీద ఆగ్రహపడతారేమో, నువ్వు ఇలా చేయడం కరెక్ట్ కాదేమో, మరి నాలాంటి వాడితో నువ్వు ఇంత వాడి మీద ఇంత కరుణ, నువ్వు ఆదరాన్ని చూపించడం అని ఆయన అన్నప్పుడు, నువ్వేమీ భయపడకు, నేను శాస్త్రానుసారంగానే ప్రవర్తిస్తున్నాను. నీకు భోజనం పెట్టడం అంటే 10 లక్షల మంది బ్రాహ్మణులకు భోజనం పెట్టినట్లు, 1 కోటి మంది బ్రాహ్మణులకు భోజనం పెట్టినట్లు అర్థం అని చెప్పి ఆయన చెప్పడం జరిగిందనమాట. కాబట్టి నువ్వు ఈ శ్రాద్ధ పాత్ర అంటే నీ ప్రసాదాన్ని స్వీకరించు అని అద్వైతాచార్యులు ఆయనను భోజనం చేయమని చెప్పడం జరిగింది. ఆ తర్వాత అద్వైతాచార్యులు ఎప్పుడూ కూడా ఆయన ఆలోచన ఈ జనులందరినీ కూడా ఏ రకంగా మరి పతితులందరినీ కూడా పావనం చేయాలి అనేటటువంటి ఆలోచనలోనే ఉండేవాడు అద్వైతాచార్యులట. అలా ఈ ప్రపంచం అంతా కూడా భక్తులు కాని వాళ్ళతో నిండిపోయింది. వీళ్ళందరినీ ఏ రకంగా వీళ్ళని కడతీర్చాలి, ఏ రకంగా వీళ్ళకి మోక్ష మార్గంలోకి వీళ్ళని పంపించాలి అని ఆయన ఎప్పుడు ఆలోచిస్తూ ఉండేవారట. కాబట్టి అద్వైతాచార్యులు ఆయనే మరి ప్రార్థించబట్టే మరి భగవంతుడు ఇలా అవతరించారు అని చెప్పి చెప్తున్నారు ఇక్కడ. మనం ఇంతకు ముందు కూడా ఇది చూసాం. ఆ తర్వాత ఇక గంగా నది దగ్గరికి వెళ్ళి గంగా నది పూజ చేసి, ఆ తర్వాత తులసి పూజ చేసి భగవంతుడికి తులసి మాల అవి అర్పించారు. హరిదాస్ ఠాకూర్ ఇక్కడ తన యొక్క ఆశ్రమంలో, గంగా నది ఒడ్డున ఉన్న ఆశ్రమంలో మరి జపం చేసుకుంటూ ఆయన అక్కడ ఉన్నాడు. వీళ్ళిద్దరి యొక్క భక్తి వల్ల చైతన్య మహాప్రభు అవతరించారు అని చెప్పి చెప్తున్నారు. అంటే ఇలాంటి భక్తులు ఉంటారు కాబట్టి ఆయన అవతరించారు. ఆ తర్వాత ఆయన ఈ రకంగా అవతరించి భగవన్నామం గురించిన ప్రచారాన్ని, భగవద్భక్తిని, భగవత్ ప్రేమను కూడా ప్రచారం చేశారు సమస్త జగత్తుకు అని చెప్తూ, ఇంకొక సంఘటన కూడా ఉంది హరిదాస్ ఠాకూర్ గారి విషయంలో. ఏమిటంటే మనకి ఆశ్చర్యకరమైనది, ఇలాంటి సంఘటనలు అన్నీ విన్నప్పుడు మనకి ఇవన్నీ ఏమిటంటే మామూలు ప్రాపంచిక అనుబంధాలకు మించినటువంటి విషయాలు ఈ హరిదాస్ ఠాకూర్ గారి యొక్క సంఘటనలన్నీ. అందుకని మనం ఇవన్నీ మామూలుగా చూడం ఇలాంటివి, కాబట్టి మనం నమ్మకంతో వీటిని నమ్మాలి అని చెప్తున్నారు. సో ఆయన ఒక రోజు తన ఆశ్రమంలో కూర్చుని జపం చేసుకుంటున్నారట గట్టిగా. అయితే ఆ రోజు పౌర్ణమి రోజు, మరి గంగా నది పెద్ద పెద్ద అలలు వస్తాయి కదా పౌర్ణమికి, అలలతో చాలా మెరిసిపోతూ కనిపిస్తోందట ఆ పౌర్ణమి వెలుతుల్లో. అయితే అంతా కూడా చాలా వెన్నెల కాంతితో చాలా బ్రైట్ గా ఉంది చుట్టుపక్కల అంతా కూడా. సో ఎవరైనా ఈ ఆశ్రమం చూస్తే చాలా అందంగా ఉంది ఆ వెన్నెల్లో. అక్కడ తులసి మొక్క కూడా ఉన్నది కదా, తులసి కోట. చూసిన వాళ్ళకి ఆ వెన్నెలలో ఆశ్రమం, తులసి కోట చాలా అద్భుతంగా కనిపిస్తున్నాయి. ఆ అందమైనటువంటి వాతావరణంలో ఒక స్త్రీ అక్కడ కనిపించిందట ఆ పర్ణశాల యొక్క వాకిట్లో. ఆవిడ శరీరం చాలా అందంగా ఉన్నది. ఆవిడ శరీరం కూడా అందంగానే కాకుండా చాలా మంచి సువాసనలు వస్తోందట ఆవిడ దగ్గర నుండి. తర్వాత ఆభరణాలు గలగల వినిపిస్తోంది. ఆవిడ తులసి మాతకు నమస్కారం చేసి ప్రదక్షిణ చేసి హరిదాస్ ఠాకూర్ గారి పర్ణశాల తలుపు దగ్గరకు వచ్చింది. ఆయన అక్కడ కూర్చుని జపం చేసుకుంటున్నారు కదా. 2 చేతులు నమస్కారం పెడుతూ ఆవిడ హరిదాస్ ఠాకూర్ పాదాలకు నమస్కరించి తలుపు దగ్గర కూర్చుని ఆవిడ చాలా మృదు అయిన గొంతుతో ఆవిడ ఇలా అన్నారట, నీవు ఈ ప్రపంచానికి మొత్తానికి కూడా మరి ఒక మిత్రుడవు,
నువ్వు చాలా మంచి లక్షణాలు ఉన్నవాడివి, నేను నీ కోసం అని ఇక్కడికి వచ్చాను. కాబట్టి మరి మీరు గనక నన్ను స్వీకరించి నా మీద ఆధారం గనక ఆదరం చూపించినట్లయితే మరి అందరూ కూడా గొప్ప గొప్ప వాళ్ళంతా కూడా మరి ఇలా ఇలాంటి మాలాంటి మూర్ఖులను ఉద్ధరించే వాళ్ళు కదా అని ఆవిడ అన్నప్పుడు అని ఆవిడ ఆయనను పరీక్షించడం ప్రారంభించింది. సో అప్పుడు ఆవిడకి అర్థమైంది హరిదాస్ ఠాకూరు అంత త్వరగా ఆయనను మనస్సును ఆకట్టుకోవడం సాధ్యం కాదు అని. ఆవిడకి హరిదాస్ ఠాకూర్ మరి అలాంటి భక్తుడు కాబట్టి ఆ తర్వాత ఆయన చాలా ఆదరణతో ఈవిడితో నేను మరి 2 సార్లు దీక్ష తీసుకున్నాను, ఏది ఈ నామజపం తీసుకుంటానని చెప్పి. అంటే ఈయన బ్రాహ్మణ దీక్ష కూడా తీసుకున్నాడనమాట. ఇన్నిసార్లు నేను ఈ నామాన్ని చెప్తానని ఒక దీక్ష తీసుకున్నాను నేను. కాబట్టి ఈ దీక్షని గనక నేను పాటించకపోతే ఇక నాకు ఏ కోరిక లేదు. నా కోరిక ఏమిటంటే నేను తీసుకున్న దీక్షని నేను పాటించడమే. నా దీక్ష నా యొక్క ఏమిటంటే ఇన్నిసార్లు నేను నామజపం చెయ్యాలి. నేను గనక నామజపం చేయడం అయిపోయిందంటే అప్పుడు నేను అది అయితేనే నేను ఇంకా వేరే ఏ పనైనా చేయగలుగుతాను. మళ్ళీ నువ్వు అక్కడ తలుపు దగ్గర కూర్చున్న తర్వాత ఇది నువ్వు వినొచ్చు అని చెప్పి ఆయన చెప్పడం. అంటే మనం క్లియర్గా ఇక్కడ మళ్ళీ నిన్న చూసిన విషయాన్ని ఇంకా క్లారిటీతో మనం చదువుతున్నాం అన్నమాట. సో హరిదాస్ ఠాకూరు ఆ నామజపం చేయడం, ఆవిడ ఈ నామజపాన్ని వినడం, ఇలా ఆయన జపం చేసి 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 తెల్లవారింది. ఆ తర్వాత ఆవిడ వెళ్ళిపోవడం, ఆ తర్వాత మళ్ళీ ఆవిడ 3 రోజుల తర్వాత మళ్ళీ రావడం, మళ్ళీ ఇదే జరగడం. మరి ఆవిడ ఎంతో అందమైన స్త్రీ, బ్రహ్మదేవుడు కూడా ఆయన యొక్క మనస్సును కూడా ఇది చేయగల అందం ఆవిడలో ఉంది అని చెప్తున్నారు. కానీ మరి హరిదాస్ ఠాకూర్ ఆయన మనసు ఎప్పుడు భగవంతుడి మీద, ఆ నామం మీదే ఉంది కాబట్టి ఆవిడ మళ్ళీ వచ్చి ఆ రోజు 3వ రోజు మళ్ళీ వచ్చి ఆవిడ ఆ రాత్రి కూడా అక్కడ వెయిట్ చేసిన అదే జరిగితే ఆవిడప్పుడు మరి 3 రోజుల నుంచి నీవు ఈ రకంగా నన్ను మోసం చేయడం జరుగుతోంది, నీ నామజపం రాత్రంతా అయినా కూడా అవ్వడం లేదు అని ఆవిడ అన్నప్పుడు హరిదాస్ ఠాకూరు మరి నన్ను ఏం చేయమంటారు, నా దీక్ష అది, నేను ఈ దీక్ష తీసుకున్నాను, ఇన్నిసార్లు నేను చెయ్యాలి, నేను నా దీక్షని వదులుకోలేను అని చెప్పి ఆయన అనడం. అప్పుడు ఆవిడ హరిదాస్ ఠాకూర్కి నమస్కరించి మరి నేను నిన్ను పరీక్షించడానికి వచ్చాను. సో ఇది అంటే ఈ స్టోరీ ఎలా ఉందంటే నిన్న మనం చూసాం కదా, ఆవిడ నర్తకి రావడం వెళ్ళడం, చివరికి ఆవిడ భక్తురాలు అయిపోవడం, అలాగే మనకు అనిపిస్తుంది. కానీ ఇది అంటే ఈవిడెవరనేది ఇక్కడ వేరు. ఆవిడ ఉన్నట్లుండి ప్రత్యక్షమైంది తులసి కోట దగ్గర. చివరికి ఆవిడ ఏం చెప్పిందంటే, ఇలా నేను చేయగలిగింది ఏమీ లేదమ్మా, నేను తీసుకున్న దీక్షను నేను వదులుకోలేను, నా నామజపం అయితేనే నేను ఇంకే పనైనా చేయగలను. ఆయన నామజపం మరి అన్నిసార్లు ఆయన 3 లక్షల నామజపం చేయాలి. సో ఆయనకి రాత్రి పగలు నామజపమే సరిపోతుంది. కాబట్టి అని ఆయన అన్నప్పుడు అప్పుడు ఆవిడ హరిదాస్ ఠాకూర్కి నమస్కరించి, నేను ఎవరిని అంటే భగవంతుడి యొక్క మాయాశక్తిని నిన్ను పరీక్షించడానికి వచ్చా, మాయాదేవి ఆవిడ. కాబట్టి నేను ఇంతకుముందు ఈ మాయను నేను బ్రహ్మదేవుడి మనస్సును కూడా అపహరించాను, ఇంకా అలాంటిది మిగిలిన వాళ్ళ సంగతి చెప్పేదేముంది, బ్రహ్మదేవుడు కూడా నా మాయకు గురయ్యాడు. కాబట్టి అదే మనకి భాగవతంలో కూడా వస్తుంది, ఏది మరి ఎవరినైనా ఈ మాయ అనేది వశం చేసుకోగలదు చాలా మందిని, కానీ నీవు మాత్రం నా మాయలోను నువ్వు పడలేదు. కాబట్టి నువ్వు చాలా గొప్ప భక్తుడివి. నిన్ను చూసిన, నీ పేరు విన్నా, నీ పేరు కాదు, నిన్ను చూసిన, నువ్వు నామజపం చేయడం వినడం, నిన్ను చూడడం వల్ల నాకు కూడా శుద్ధత్వం వచ్చినట్లు నాకు అనిపిస్తుంది, నాకు కూడా ఈ నామజపం చేయాలనిపిస్తుంది.
కాబట్టి దయచేసి ఈ నామజపం యొక్క తన్మయత్వం గురించి నాకు కొంచెం వివరించు అని చెప్పి ఆవిడ అడిగింది. ఆ తర్వాత మరి ఈ చైతన్య మహాప్రభు వల్ల ఈ నామం మరి ఈ ఈ ప్రపంచంలో ఉన్న జీవులందరికీ కూడా ఈ నామంలో ఉన్న మహత్యం తీయదనం అర్థమైంది. కాబట్టి అందరూ కూడా చైతన్య మహాప్రభుకి ఈ రకంగా మరి కృతజ్ఞతలు అర్పిస్తూ ఉన్నారు. వాళ్ళకి నామజపాన్ని గురించి చెప్పినందుకు. ఎవరైనా సరే ఈ నామజపంలో ఓలలాడలేకపోతే ఇక వాళ్ళు చాలా దురదృష్టవంతులు. వాళ్ళిక మరి ఎన్ని కల్పాలు జరిగినా కూడా వాళ్ళకి విమోచనం అనేది ఉండదు. నేను ఇంతకు ముందు మరి రామనామం స్వీకరించాను శివుడి దగ్గర నుంచి, కానీ ఇప్పుడు నీ దగ్గర నుంచి కృష్ణనామాన్ని స్వీకరించాలని నేను అనుకుంటున్నాను. మరి రామనామం ఎంతో విముక్తిని కలిగిస్తుంది, అయితే కృష్ణనామం మరి ఇక భగవంతుడి యొక్క భక్తిలో మనల్ని మునిగి తేలేటట్లు చేస్తుంది, ఆ భక్తి రసామృతంలో ఓలలాడిస్తుంది. కాబట్టి నాకు ఆ కృష్ణనామాన్ని ప్రసాదించి నాకు అదృష్టాన్ని ఇవ్వు. నేను కూడా భగవత్ ప్రేమ అనే సముద్రంలో ఓలలాడేటట్టు చైతన్య మహాప్రభు స్థాపించిన ఈ భగవత్ ప్రేమ ఉద్యమం, ఆ భగవత్ ప్రేమ అనే సముద్రంలో నేను కూడా మునిగి తేలేటట్లు చెయ్యి అని చెప్పి ఆవిడ ఆయన పాదాలకు నమస్కరించడం చేస్తుంది మాయాదేవి. అప్పుడు ఆయన మాయాదేవికి దీక్ష ఇవ్వడం జరిగింది. మంత్రం, ఈ హరే కృష్ణ మహామంత్రాన్ని నువ్వు జపించు చాలు అని చెప్పి ఆయన చెప్పడం, ఆయన చెప్పినట్లుగా ఆవిడ విని అక్కడి నుంచి ఆవిడ వెళ్ళిపోతుంది. సో ఇవి విన్నప్పుడు మామూలు వాళ్ళకి ఏం చెప్తున్నారంటే, రచయిత కూడా గ్రంథకర్త నమ్మకం ఉండదు ఈ స్టోరీస్ చెప్పినప్పుడు. మాయాదేవి భగవంతుడి యొక్క మాయాశక్తిగా వచ్చి ఆవిడే మరి ఇంతటి భక్తుడైన ఆయన అసలు ఎవరు ముస్లిం మతస్థుడు, చిన్న కులం అని పాపం ఆయన చెప్పుకుంటున్నారు కదా. కానీ ఏ కులం అయితే ఏమిటని మనం చూసాం కదా. ఎవరైనా సరే భగవంతుణ్ణి ప్రార్థించడానికి, శరణు వేయటానికి కులంతో పని లేదు అని మనం భగవద్గీతలో కూడా చూస్తాం. ఎలాంటి వాళ్ళైనా ఆయనని శరణాగతులైనప్పుడు భగవంతుడు భక్తులవుతారు అని, దానికి ఏ అర్హత అవసరం లేదు భక్తి తప్ప అని. కాబట్టి ఆయనకి అనన్య భక్తి ఉన్నది కాబట్టి హరిదాస్ ఠాకూర్కు ఆయన యొక్క మహత్యం అటువంటిది. సో ఇది మామూలు వాళ్ళు చెప్పినా కూడా నమ్మరు అని చెప్పి చెప్తున్నారు. అందుకే నేను ముందే చెప్పాను, నమ్మడానికి కూడా అందరికీ నమ్మకం ఉండాలి. నమ్మకం అలా ఇది విన్న వాళ్ళందరూ కూడా నమ్మకంతో ఉంటారు అని చెప్పి చెప్తున్నారు. సో ఇలా చైతన్య మహాప్రభు పుట్టినప్పుడు మరి ఆయన ఇలా ఈ భగవత్ ప్రేమ అనేటటువంటి ఉద్యమాన్ని ఈ రకంగా ఆయన ప్రచారం చేసి మరి బ్రహ్మ, శివుడు, నలుగురు బ్రహ్మ కుమారులు వీళ్ళంతా కూడా భూమి మీద వచ్చారట చైతన్య మహాప్రభు టైంలో. ఎందుకు? ఈ భగవత్ ప్రేమ అనే దాంట్లో పాలు పంచుకోవడానికి. అలాగే నారదుడు, ప్రహ్లాదుడు కూడా మనుష్యులుగా మళ్ళీ వచ్చారు. ఎందుకు అంటే ఈ కృష్ణనామాన్ని జపించి ఈ సంకీర్తన నృత్య ఉద్యమంలో వీళ్ళందరూ కూడా ఆనందాన్ని పొందడానికి వాళ్ళు కూడా వచ్చారు. అలాగే మరి అదృష్ట దేవత వీళ్ళంతా కూడా భగవంతుడి మీద ప్రేమతో వాళ్ళందరూ కూడా మానవ శరీరంతో వచ్చారు. ఎందుకు అంటే ఈ భగవన్నామంలో ఉన్న రుచి చవి చూడడానికి. ఇంకా మరి ఇక కృష్ణుడు, నందమహారాజు పుత్రుడైన ఆ శ్రీకృష్ణుడు ఆయన మరి స్వయంగా ఈ నామామృతాన్ని చవి చూడడానికి ఆయన కూడా మరి ఈ రకంగా అవతరించారు. ఇలా హరే కృష్ణ నామాన్ని జపిస్తూ నామంలో ఉన్న రుచిని చవి చూస్తూ ఉండాలని ఆయన కూడా అవతరించారు. మరి ఇక ఈ ఆయనే అవతరించి పెద్ద పెద్ద మరి నారదులు, మరి శివుడు, బ్రహ్మ వీళ్ళే అవతరిస్తే బ్రహ్మకుమారులు, మరి ఇంకా మాయాశక్తి భగవంతుడి యొక్క భౌతిక శక్తి అయినా ఆయన కిందయే కాబట్టి ఆవిడ మరి ఇలా ఆయన శుద్ధ భక్తుడితో ఆయన కూడా ఈ నామజప అమృతంలో మునిగి తేలాలని ఆ తన్మయత్వంలో ఇలా ఆ భక్తుడిని ఆవిడ సమీపించి అడగడం జరిగింది అని చెప్పి చెప్తున్నారు. సో ముల్లోకాలు కూడా ఈ నృత్యంలోను కీర్తనలోను
మరి ఈ చైతన్య మహాప్రభు యొక్క సంకీర్తన ఉద్యమంలో ముల్లోకాలు కూడా ఈ రకంగా ఆనందించాయి. ఆయన యొక్క లీల ఇటువంటిది అని చెప్పి చెప్తున్నారు. సో భగవన్నామం అంతటి ఆకర్షణీయమైనది. ఎవరికైనా నామ జపం అనేది మొదలుపెట్టి భక్తితో మనం సాధన చేసినప్పుడు అన్ని జీవరాశులు కదిలేవి కదలనివి ఈవెన్ భగవంతుడు కూడా ఆ నామజపానికి కరిగిపోతాడు అని చెప్పి చెప్తున్నారు. అది నామంలో ఉన్నటువంటి మహత్యం. భగవంతుడు కూడా ఆ నామానికి ఆయన కరిగిపోతారు అని చెప్పి చెప్తున్నారు. సో అలా రఘునాథ గోస్వామి ద్వారా ఈ కృష్ణరాజు కవిదాస్ గారు స్వరూప దామోదరుడు చెప్పినటువంటి ఈ వ్రాసిన విషయాలు కొన్ని రఘునాథ దాసు గోస్వామి మరి ఇందాక ఆ కలెక్టర్ గారు ఉదంతం అదంతా వాళ్ళ ఇంట్లోనే జరిగిన, వాళ్ళ నాన్నగారు పెట్టిన సభే కాబట్టి రఘునాథ దాస అప్పుడు కొంచెం చిన్న కురవాడని చెప్పుకున్నాం కదా. సో ఆయన స్వయంగా చూశాడు ఇవన్నీ కొన్ని విషయాలు. అందుకని ఆయన చెప్పడం, తర్వాత స్వరూప దామోదరులు రాయడం, వీటన్నిటి నుంచి నేను ఈ విషయాలన్నీ సేకరించాను, నాకు ఇవన్నీ క్లుప్తంగా నాకు రాయడానికి ప్రయత్నించాను అని రూప గోస్వామికి రఘునాథ గోస్వామికి నమస్కారాలు చెప్తూ ఈ అధ్యాయాన్ని ముగించారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో